안녕하세요. 할미티 비하르 죄송해요. 제가 그 습관이 돼서. 안녕하세요. 이고름입니다. 오늘 제 첫 영상은 아니지만 잘 봐주시길 바라고요. 아까 제가 하민TV라고 말하는 거 죄송하고요. 지금 원래 제가 하민TV로 했다가 휴대폰이 갑자기 고장나가지고 바꿨어요. 그래서 닉네임도 한번 바꿀까 생각해가지고 해봤어요. 자, 그러면 첫 영상으로 치고 오늘 제가 할 거는 핸드크림 후기를 할 건데요. 일단 이렇게 핸드크림이 있죠. 제가 지금 손이 거칠거칠하게 완전 돼가지고 핸드크림 바를 수밖에 없어요. 바를 수밖에 없어서 라끄베르 마일드 모이스처 핸드크림 3종세트를 샀어요. 이렇게. 자, 그러면 한번 뜯어볼게요. 위로 좀 올려서 해드리겠어요. 한번 여기 한번 뜯어볼게요. 정말 예쁜데요. 정말 느낌도 정말 좋아요. 일단 이거부터 냄새를 한번 맡아보도록 할게요. 로맨틱인가봐요. 로맨틱 같은데 한번 해볼게요. 이렇게 냄새 나네. 뜯어볼게요. 진짜 달콤한 향이 나요. 그다음 여기 자, 이렇게 생겼고요. 이렇게 생겼습니다. 한번 열어볼게요. 아까랑 똑같아요. 이렇게 떼고 이거 파우더 향인데 제가 옛날에 있었던 거로 똑같아요. 파우더. 나 요거가 제일 궁금했거든요. 한번 빼볼게요. 자, 그럼 일단 겉에 됐고 화면이 좀 안 좋을 수 있습니다. 이거 한번 손으로 한번 발라볼게요. 손을 씻고 일단 와야겠죠? 손 씻고 올게요. 자, 여러분 짜잔, 수건이 있으니까 닦아줘야겠죠? 보들보들. 여기가 좀 이렇게 거칠거칠 이렇게 하게 돼가지고 그래서 제가 핸드크림을 산 거예요. 자, 그럼 한번 핸드크림을 발라볼게요. 레몬 향이다. 진짜 냄새가 좋아요. 흔들릴 수가 있거든요. 한 번 더. 학교 갈 때는 이거 쓰는 게 좋을 것 같아요. 이것도 향기가 좀 로맨틱해서 좋아하는 사람에게 향기가 더 갈 수 있겠어요. 로맨틱인 것 같은데. 이거 로맨틱 프로폴? 이 보시면 화이트 머스크, 그린 시트러스, 로맨틱 프롤인가? 어쨌든 이거 진짜 레몬 향이 상큼해요. 이건 저 집에서 써야겠어요. 어디 뭐 좋은 곳에 나갈 때나 그럴 때 가져가도 괜찮고, 여행 갈 때는 전 이거 진짜 냄새가 파우더 향이더라고요. 그래서 좀 좋더라고요. 제가 지금 썼던 핸드크림은 여기 약국에서 샀어요. 이렇게 돼 있고요. 그리고 뭐 안 좋은 댓글들이나 그런 거 예를 들어서 뭐가 안 좋은 것 같아요, 뭐가 안 좋은 것 같아요, 좀 이거 좀 고쳐주세요 하면 제가 고칠게요 바로. 그리고 저 얼굴 다 아시니까 얼굴 공개는 잘 안 하도록 할 건데요. 얼굴 공개 가끔씩은 얼굴 방송 가끔씩은 할 거예요. 그래도 얼굴 공개하면 앞으로 많이 달리나 본데 그게 진짜 있는 얼굴 공개는 잘 안 할 거고요.
어차피 제 얼굴 아시니까 얼굴 공개는 많이 해도 되지만 앞으로 좀 많이 달릴까봐. 자, 그러면 여러분 보시면 뒤에 가는 이렇게 선물을 해줄 때 이렇게 편지 쓰는 데도 있어요. 그래서 사서 좋아하는 사람에게 아니면 친구 생일 선물에 줘도 될 것 같아요. 네, 이렇게 있고요. 자, 그러면 지금까지 이구름이었습니다. 그리고 아까 첫 번째 안녕하세요 뭐뭐뭐뭐 이구름입니다. 뭐 그런 거 할 때 옛날 그 하민 TV 그거 말해서 죄송하고요. 좀 양해 부탁드립니다. 제가 그런 실수를 할 수도 있어요. 습관이 돼가지고 그래서 너무 양해 부탁드리고요. 자, 그러면 진짜로 안녕. 구독과 좋아요 꾹꾹 눌러주세요. 안녕.